오늘 이야기 드릴 부분은 제가 저번 주 상담 받으셨던 분에 대한 이야기를 하나 남기려고 하는데요. 지금 남겨드릴 부분들에 대한 이야기는 꾸준히 매달 한두 명씩 이제 반복되는 분들의 유형인데, 다양한 분들이 상담을 받으러 오시는데, 이제 명리학, 사주팔자, 명리학이라는 이론에 굉장히 관심이 많고 공부를 많이 한 분들이 상담을 받으러 오시는데, 저번 주에는 이제 15년 정도 명리학 공부를 했던 분이 오셔서 상담을 받으셨는데, 이제 명리학 공부를 한 분들은 특징이 나 명리학 공부를 했다, 이걸 굉장히 드러내세요. 제가 이 영상 다음 영상으로 이제 무당분들이 한 달에 두세 명씩 무당분들이 저한테 상담받으러 오는 것에 대한 이제 에피소드, 그런 이야기를 드릴 텐데, 무당분들도 똑같아요. 드러내세요. 나 무당이요, 이거를 드러내세요. 티를 자꾸 내세요. 명리학 공부한 분들은 이제 제가 신점을 볼 때 조상에 대한 이야기를 한 20분 정도 이야기를 드리고, 그 뒤에 이제 생년월일을 좀 물어봐요. 근데 생년월일을 물어보면 이제 그냥 생년월일을 얘기해 주시면 되는데, 이제 뭐 병진년, 임진월, 뭐 개축일, 정사시, 이런 식으로 본인의 사주팔자의 구성원을 얘기하는 분들, 명리학 공부한 분들은 특징이 생년월일을 얘기해 달라고 하면 그렇게 나열해서 얘기를 주세요. 근데 그게 뭐 잘못됐다 이건 아니고요. 제가 그분들에게 꼭 얘기 드리는 건, 이 본인이 알고 있는 생년월일의 사주팔자 구성원이 아닐 수 있다라는 이야기를 많이 드리거든요. 제가 제 유튜브 채널 안에서 내 생년월일이 진짜 나의 팔자가 맞을까, 이런 부분에 대한 이야기를 영상을 한 2개 정도 남긴 것 같아요. 저한테 찾아주시는 분들은, 유튜브 보고 오시는 분들 중에는 조상에 대한 것과, 두 번째는 내 생년월일이 내 팔자와 동일한가, 이것을 궁금해서 오시는 분들이 계세요. 사주팔자는 내가 태어난 날을 의미하는, 우리가 만세력 어플로 검색을 할 때 생년월일을 치면은 이제 연주, 월주, 일주, 시주가, 뭐 태어난 시간까지 아시는 분들은 시주가 나오죠. 중요한 거는 우리가 이 사주팔자 구성원 안에서는 일주 자리를 가장 중요시 여겨요. 일주 자리, 나라는 성질, 일주 안에 일간 자리의 성질, 사실 그거 하나만이 굉장히 이 사주팔자 구성원 안에서 가장 중요한 자리라고 저는 생각합니다. 일간 자리가, 일간이 나를 상징하는 성질이고, 그 일간이 이 계절을 어떻게 살아가냐, 그게 굉장히 중요하거든요. 근데 우리가 이제 태어난 날이 곧 내 팔자다, 이렇게 생각하시는 분들이 계신데, 제가 이 부분에 대한 깨달음은 뭐 처음부터 깨달음이 생긴 건 아니에요. 저도 상담을 10만 명 이상의 상담을 하다 보니까, 상담에 지금까지 토탈 인원수로 따지면 10만 명이 넘어요. 근데 그 10만 명의 신점을 보고 조상에 대한 부분들을 보면은, 이 사람이 이 일간의 성질이 이게 아닌데, 이 사람은 일간의 자리의 성질이 신금자인데 의 생년월일의 일간 자리는 왜 임수의 물의 성질일까? 이런 부분들이 저 역시도 고민을 많이 하고 생각을 많이 했었는데, 결론적으로는 제가 이 업을 가면서 깨달은 건, 내 생년월일이 태어난 날이 진짜 내 팔자가 아닐 수가 있겠구나라는 깨달음을 얻었습니다. 그렇다고 해서 내 생년월일에 한 5일, 6일 차이가 난다, 그게 아니라 하루 이틀의 차이라고 저는 판단이 되고, 하루 이틀의 차이라는 거는 내가 만약에 임수다, 임수라는 성질의 일간 자리에 임수의 성질을 띈다라고 했을 때는 그 앞에 있는 성질, 하루 이틀 앞으로 당기면 오행의 성질은 금이고, 뒤로 당기면 목이라는 성질이에요.
그래서 제가 신금으로 느껴지는 부분들이 조상의 팔자의 유전으로 따졌을 때는 신금자인데, 그리고 부모님의 아버지, 어머니의 구성원 안에서 아버지가 신금의 성질인데 이는 임수다 이랬을 때 이분은 아버지 라인인데 누군가 한 명은 틀릴 수밖에 없다라는 판단이 되었고, 그래서 저는 생년월일이 내 팔자가 아닐 수 있겠구나, 다를 수 있겠구나 라는 거를 깨달음을 저 스스로가 굉장히 좀 과거에 얻었기 때문에 상담을 할 때 진짜 이분의 진짜 팔자의 날짜와 성질을 알려드려요. 그런데 이제 명리학을 15년 동안 공부하신 분이 저한테 상담을 받으러 왔다라는 것은, 첫 번째로는 내 진짜 팔자의 구성원을 알면 명리학의 이론적인 계절은 어떻게 살아가야 되는지 답을 알 텐데 왜 이곳에 왔냐 이거예요. 이곳에 왔고 명리학 공부를 꽤 오래 하신 분들 치고 잘 사시는 분들을 제 영역과 기준 안에는 보질 못했어요. 그분들이 잘못됐다가 아니라 한마디로 제가 지금 좀 전에 이야기 드렸던 부분들이 결론적으로는 내가 태어난 날의 팔자의 성질이 진짜 나의 사주팔자가 아니기 때문에 계속 이렇게 걸어가야 되는 부분들을 이렇게 걸어가고 있다라는 거죠. 한마디로 내가 임수라는 성질로 살아가고 있는데 그 임수의 일간자리의 성질에 맞게 이론적으로 내가 해답을 찾아가는데, 이분이 만약에 좀 전에 이야기 드렸듯이 금이거나 목이거나 이 성질이라면 본인이 걸어가는 방향이나 색깔과 위치와 타이밍은 정말 많이 틀려지거든요. 성질 자체가 틀리기 때문에. 이 부분에 대해서는 이제 상담 받는 분들이 어떤 분들은 맞아요 라고 하는 분들이 계시고, 어떤 분들은 근데 왜 선생님 말고는 다른 분들은 이런 얘기를 한 명도 하지 않을까요? 그 부분에 대해서 제가 이야기 드리면, 철학관에서 사주 이론적인 공부만 해서 알려주는 분들은 그분들은 수동적인 인간들이에요. 내가 알려주는 생년월일로만 이론적으로 풀어서 리딩해주는 게 철학관에서 이제 사주를 봐주는 분들, 그냥 사주만 봐주는 분들은 이론에 내 수동적으로 그냥 알려주는 것에 대해서만 설명을 드리는 사람들이기 때문에 그분들은 애초에 알 수가 없어요. 그리고 무당들은 똑같아요. 무당들도 본인들이 여기 앞에 계신 내담자분들이 생년월일을 얘기해주면 제가 드렸듯이 이분이 이 성질이 아닌데, 이분의 이 성질이 이게 이 팔자가 아닌데라고 의문을 가져야 되는 부분들, 그렇다고 해서 제가 이야기 드리는 부분들이 모든 사람들이 내 생년월일이 내 팔자와 다르다 이건 아니에요. 전에 영상에도 남겨드렸듯이 어떤 퍼센테이지로 따지면 한 30-40%는 내 생년월일이 내 팔자와 다르다. 저 역시도 지금 제 생년월일이 제 팔자와 동일해요. 근데 저희 아버지와 어머니는 본인이 태어난 날 그 팔자가 진짜 나의 팔자가 아니세요. 하루 이틀의 차이가 있어서 그걸 다 맞춰드려서 설명을 드리고, 상담자분들도 이렇게 해서 진짜 방향을 알려주고 그렇게 걸어가라 설명을 드리죠. 한번 내가 어디 점집을 가실 분들이 내가 만약에 87년 3월 5일생이다. 근데 이 무당한테 그냥 나 3월 7일생이다 이렇게 얘기해 보세요. 그러면 이 사람이 본인 진짜 생년월일 이게 아닌데 라고 이야기를 하는 분들이 진짜 무당이고 무속인들이지, 저는 여기 오신 분들 중에서 제가 진짜 생년월일의 팔자에 대해서, 팔자가 다른 분들에 대해서는 다 설명을 드려요. 근데 간혹가다 이제 20대 분들, 아직 30대가 안 된 분들에게는 그런 이야기들을 생략하고 좀 신점에 대한 이야기를, 사주에 대한 이야기를 드려요. 그게 왜냐면 혼란스러울 수도 있고 이해가 안 되실 수도 있다 보니까 그 부분들에 대해서 구구절절 제가 너는 임수인데 팔자로는 신금이야 이런 설명들을 굳이 안 드리는 분들도 제가 이제 상황에 따라
그리고 사람에 따라 설명을 드리는 부분들이 좀 생략하고 설명을 드리는 부분들이 있지만 결론적으로는 진짜 팔자에 맞게 설명을 드리죠. 근데 이 명리학 15년 공부하신 분이 여기 오셔서 오열을 하였어요. 제가 지금 이 남긴 내용들을 설명을 드리고 진짜 팔자에 맞게 제가 설명을 드리고 안내를 해드리니까 본인이 15년 동안 공부한 명리학이 부정당한 느낌. 공을 들였는데 한마디로 그 15년 동안 계속 무언가가 안 풀렸기 때문에 이 공부를 했는데 결론적으로는 풀리지 않아서 저를 찾아오셨던 거거든요. 그러다 보니까 어떤 답을 듣다 보니까 그 부분들이 과거를 돌이켜봤을 때 시간 낭비와 어떤 깨달았다고 생각하는 부분들에 대한 낭비들이 몰려오다 보니까 그게 감정적으로 이제 굉장히 오열을 하셨고 그 부분에 대해서 이 부분에 대해서는 어떤 부정적으로 생각하시는 분들 그리고 반기를 드는 분들 반문하시는 분들은 무조건 존재하실 거예요. 근데 제가 하나 이야기 드리고 싶은 거는 이 영상을 보시는 분들 아버지, 어머니, 나 그리고 본인의 남편이 계신 분들이나 이제 부인이 계신 분들, 형제, 구성원들 다 생년월일을 만세력으로 한번 풀어보세요. 다 일간의 자리가 제각각인 분들이 많으실 거예요. 아버지와 어머니, 내가 아버지와 어머님의 라인 안에서 아버지의 라인의 줄이라면 아버지와 나랑은 그 일간의 자리가 같아야 돼요. 한마디로 아버지와 어머니가 신금과 병화가 결혼을 하셨으면 내가 아버지 쪽의 라인이라면 나 역시도 신금의 라인으로 맞춰줘야 되는 게 이게 진짜 일간의 자리의 팔자예요. 근데 그 부분에 대해서 다 제각각 팔자와 조상은 다르기 때문에 그거는 안 맞는 게 더 맞다라고 이야기하시는 분들도 계시겠지만 그분들의 이야기를 제가 부정하고 싶지는 않아요. 근데 제가 상담을 한 인원의 숫자가 10만 명이 넘어가는데 그 10만 명의 상담을 통해서 제가 깨달은 거는 진짜 내 생년월일이 팔자와 다른 분들이 그걸 깨달았기 때문에 이 오신 분이 첫째다, 둘째다, 셋째다, 넷째다 그것도 맞추게 되는 거고 이 분이 유산을 한번 했다. 그리고 사고수가 있을 때 죽을 고비가 있었다. 이런 여러 가지들의 과거형을 맞출 수 있다라는 거예요. 진짜 답안지를 알고 있기 때문에. 그러니까 저에게는 맞춘다라는 것은 의미가 크지가 않아요. 왜냐면 진짜 팔자의 날짜를 알게 되면 이분이 어떤 일간의 자리고 이분이 만나게 되는 배우자의 성질도 알게 되고 여러 가지들이 그런 부분들을 다 깨달음 통해서 얻게 되는 건데 우리나라 무당 아주 개나 소나 하는 이 무당들이 본인들이 어떤 깨달음을 얻기 위해 살아가는 분들을 본 적이 없어요. 뭔가가 이 사람이 이게 아니다. 무언가가 이 사람이 어떻게 가면 정말 올바르게 갈 수 있다. 이거를 고민하는 무당들도 본 적이 없습니다. 절대. 다 제 기준에는 돈을 벌기 위한 행위이지 이 사람이 진짜 어떻게 하면 올바르게 가고 이 사람이 어떤 성질인지를 알려주는 사람들이 없어요. 다 그냥 생년월일 알려주면 그거에 맞춰서 보고 너는 뭐 토가 많으니까 부동산을 해라. 화가 많으니까 뭐 열을 식혀야 된다. 뭐 물을 만나 이런 얘기들을 아주 허접한 이야기들을 하는 게 그들이 어떻게 그런 이야기들을 하면서 그게 나 무당이요 이렇게 얘기할 수 있냐 이 부분이에요. 그러니까 제가 이야기 드리고 싶은 거는 명리학 공부하는 분들 중에서 진짜로 내가 내 팔자에 맞게 이론이라는 이 학문에 맞게 맞춰서 한번 살아가 보는데 계속 뭔가 엇나가는 것 같다라고 한다면 답은 하나예요. 본인이 태어난 이 팔자의 날짜의 성질이 진짜 내 팔자가 아닐 수 있다라는 것. 그 부분은 제가 원래
처음에 이야기를 드렸어야 되는데 마지막으로 이야기 드리면, 아버지와 어머니의 합에 정자와 난자가 만나서 합이 맞아서 어머니 뱃속에 나라는 존재가 착상되었을 때 나는 존재하는 것일까? 아니면 존재할 수도 있을까? 존재할 수도 있다. 아니면 존재한다. 거기서부터 한번 생각을 해보시는 게 좋을 것 같아요. 저는 존재한다라고 판단하고 있고, 존재한다라는 것은 팔자도 존재한다. 나라는 존재가 어느 날짜에 87년 3월 13일 날 태어났다고 해서 수면 위로 올라왔다고 해서 그 날짜가 나의 팔자다. 저는 그렇게 생각하지 않아요. 저는 나라는 존재가 어머니 뱃속에 착상된 순간 존재하고 팔자는 정해져 있다라는 것. 그 정해져 있는 것이 자연스럽게 그 팔자에 맞는 날짜에 태어나는 분들 퍼센테이지로 따지면 50%, 60%고, 하루 이틀 내가 진짜 태어나야 될 날짜보다 하루 이틀 일찍 태어났거나 늦게 태어난 분들은 내가 이 날짜에 태어났어야 되는데 하루 이틀 일찍 태어났다, 하루 이틀 늦게 태어났다, 그것에 대한 의미는 진짜 팔자는 내가 이날 태어났어야 됐다라는 게 저는 중요하다라는 것을 얘기 드리는 부분인데, 이 부분은 저한테 상담 받으러 오시는 분들에게는 무조건 기본적으로 이야기 드리는 부분들이다 보니까, 만약에 이 영상을 보시고 생년월일 내 팔자가 진짜 저의 팔자, 진짜 나의 팔자를 알고 싶은 분들은 상담 예약하시고 와주셔서 전화 상담이든 방문 상담이든 오셔서 이야기를 듣는 게, 지금의 기점에서 이야기를 듣는 것과 듣지 않은 것은 굉장히 차이가 커요. 한마디로 정말 이 길을 가면서 도움을 제가 살아있는 동안 정말 많은 분들에게 깨달음과 안내를 해주고 싶은 역할이다 보니까, 오늘은 영상 속의 내용이 제가 드리고 싶은 이야기들을 영상으로 남겼으니까요. 좀 어떤 대본을 만들거나, 지금 여기는 아무것도 적혀있지 않아요. 제가 즉흥적으로 이야기를 한 부분들이다 보니까 좀 정리가 안 된 부분들도 있겠지만 양해 부탁드리고요. 다음 영상에서 또 좋은 이야기들과 좋은 모습으로 찾아뵙겠습니다. 이상 화경사주 상담가 선음동이었습니다.